హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. సో అందరు ఎలా ఉన్నారు, బాగున్నారా? ఇదైతే నెబులైజర్ అనమాట. పిల్లలు ఇద్దరికి బాగోలేదు. సో వాళ్ళకి బాగోలేదు, మనకి అస్సలకే బాగోదు అనమాట. వాళ్ళకి బాగోపోతే తనకి నిస్సీకి ఏమన్నా ఫీవరు, కోల్డ్ అనమాట. ఆ అమ్మాయి ఫీవర్ ఉన్నా అలాగే ఎగురుతూనే ఉంటుంది. సో అంతే యాక్టివ్గానే ఉంటుంది అనమాట. పడుకోవటం, డ్రౌజీగా ఉండటం అలా ఏం ఉండదు. తను అలాగే ఎగురుతూనే ఉంటుంది. ఇంకొంచెం జ్వరం అనేది ఎక్కువ అవుతుంది అనమాట. సో ఇది వచ్చేటప్పటికే ఎంహెచ్ఎస్ నెబులైజర్ అండి. నేను తనకి ఆవిరి పెడుతున్నాను. సో అది మీతోటి షేర్ చేసుకుందాంలే అనేసి జస్ట్ వీడియో ఒకటి చిన్నది తీసాను అనమాట. అంటే కొంతమందికి తెలియని వాళ్ళే ఉంటారు కదా. నాకు కూడా ఫస్ట్లో తెలియదండి. నాకు ఆ మెడికల్ స్టోర్ అపోలోలో తీసుకున్నాను నేను. ఆయనే ఎలాగో చెప్పాడనమాట. సో తెలియని వాళ్ళ కోసం నేను మీకు చెప్తున్నాను. ఇది నేను అపోలోలో పెట్టుకున్నాను. అంటే వాళ్ళకి ముందుగా చెప్తే వాళ్ళు తెప్పించి పెడతారు మనకి. సో రాగానే వాళ్ళు మనకి ఇంటిమేట్ చేస్తారు, వెళ్ళి తెచ్చుకోవటం. 1999 అండి, 2000 రూపీస్ పడింది ఇది. సో ఇది వచ్చేటప్పటికే ఇలాగ ఒక ఇన్హేలర్ లాగా ఉంటుంది, ఒక ట్యూబ్. ఇది నేను వాడే మెడిసిన్ అండి, డ్యూలిన్ రెస్ప్యూల్స్ అని. నేను మిమ్మల్ని ఇదే వాడమని చెప్పట్లేదు మీకు. నేను ఏం వాడతాను అనేది మీకు షేర్ చేసుకుంటున్నాను అనమాట. ఇది వచ్చేటప్పటికి అలా కనెక్ట్ చేయాలి. సో ఏమనుకోవద్దండి, నాకైతే ఒక చేతిలో ఫోన్ ఉంటుంది, నాకు కొంచెం కష్టంగానే ఉంది వీడియో తీయటం. కాకపోతే మీతో షేర్ చేసుకోవాలి అన్న ఉద్దేశంతో కష్టమైనా కానీ ఎలాగోలా చూపిస్తున్నాను. సో బాగోపోతే కూడా ఏమనుకోవద్దు. ఇది వచ్చేటప్పటికే ట్యూబ్ అన్నాను కదా, ఒక ఎండ్ వచ్చేటప్పటికే ఇన్హేలర్కి కనెక్ట్ చేయాలి, ఇంకొక ఎండ్ వచ్చేటప్పటికే నెబులైజర్కి కనెక్ట్ చేయాలన్నమాట. ఇది నేను నిస్సీ సెకండ్ మంత్లో ఉన్నప్పుడు తీసుకున్నానండి. తనకి బాగా జలుబు చేసింది. ఇంకా అప్పుడు హాస్పిటల్కి వెళ్ళి వాళ్ళు ఆవిరి పెట్టాలి అని చెప్పారు. అక్కడ చూస్తే ఒక 10 మంది పిల్లలు ఉన్నారు. ఒక్కొక్కరికి జలుబులు కారిపోతూ ఉన్నాయి. వాళ్ళకి పెట్టింది మళ్ళీ మనకి పెడతారు. అదే మాస్క్ అలాగే యూజ్ చేస్తారు కదా. సో ఇదంతా ఎందుకులే అని చెప్పేసి నేనైతే మెషిన్ అయితే తెప్పించుకున్నాను. అప్పుడే నెబులైజర్ తెప్పించుకున్నాను. ఒక 2 to 3 days అలా పడుతుందండి. వాళ్ళు రాగానే మనకి ఇంటిమేట్ చేస్తారు. నిస్సీ వచ్చేటప్పటికే 3 years పాప కాబట్టి నేను డ్యూలిన్ రెస్ప్యూల్ అనేది ఒకటి ఫుల్గా వేసేస్తున్నాను. అలాగే ఎన్ఎస్ బాటిల్ ఉంటుందండి, 100 ml ఒకటి తెచ్చి పెట్టుకున్నారు అంటే యూజ్ అవుతుంది మీకు. లేదు అంటే నెబులైజర్ సపోర్టర్స్ అనేసి ఇలాగే డ్యూలిన్ లానే ఉంటుంది మెడిసిన్, అదైనా వాడుకోవచ్చు. అదొకటి డ్యూలిన్ మెడిసిన్ ఒకటి వేయచ్చు. నేనైతే ఎప్పుడు అది వాడలేదు. ఎన్ఎస్ బాటిలే ఉంటుంది నా దగ్గర, అదే వేసాను. ఒక 5 to 10 drops అనేది వేస్తాను అనమాట. డ్రాప్స్ లెక్కనే చెప్తున్నానండి నేను. లేదు అంటే ఒక 0.5 ml అలాగా ఒక సిరంజ్ హెల్ప్ కానీ అలా తీసుకోవటం, లేదా మూతలు ఉంటాయి కదా మనకి సిరప్వి, అది అలాగైనా లెక్కలాగా చెప్పి తీసుకోండి మీరు, ఒక మెజర్మెంట్ కోసమే. లేదు అంటే ఒక 10 drops దానికి జస్ట్ పిన్ చేసామంటే డ్రాప్స్ మనకి పడుతూ ఉంటాయి కదా, తెలుస్తుంది ఎన్ఎస్ బాటిల్ది. ఇది వచ్చేటప్పటికే తనది మాస్క్, 2 మాస్క్లు ఇస్తాడు, ఒకటి పెద్దది, ఇంకొకటి చిన్నపిల్లలది. సో ఈ నెబులైజర్ అయితే మనకి ఎప్పటికైనా యూజ్ అవ్వాల్సిందే, మనకి ఎప్పటిదాకా అయినా యూజ్ చేసుకోవచ్చు. పెద్దవాళ్ళు కూడా పెట్టుకుంటారు కదండి. సో ఆ ఇదిలో నేను అప్పుడే తెప్పించాను అనమాట. ఇంకా తను మాస్క్ పెట్టుకొని తనే ఆన్ చేసుకునేది. ఒకవేళ తనకి ఏమన్నా జలుబు కారుతున్నట్టు అలా అనిపిస్తే తనే స్విచ్ ఆఫ్ చేసుకొని కర్చీఫ్ పెట్టి తుడుచుకొని తనే మళ్ళీ ఆన్ చేసుకుంటుంది అనమాట. సో చాలామంది పిల్లలు అయితే అసలుకి ఏడుస్తూ ఉంటారు. వాళ్ళు ఏడ్చినప్పుడు అది ఆఫ్ చేయటం అలా ఉంటుంది. నోటి ద్వారా అయినా కానీ ముక్కు ద్వారా అయినా కానీ వెళ్ళొచ్చండి ఆవిరి అనేది వీళ్ళకి. సో ప్రాబ్లం ఏమీ లేదు. కాకపోతే ఇది పెట్టేటప్పుడు ఖచ్చితంగా ఫ్యాన్ అనేది ఆఫ్ చేసుకోండి. సో ఆవిరి అనేది అంతా పక్కకే పోతుంది కాబట్టి ఫ్యాన్ ఆఫ్ చేసుకోండి ఖచ్చితంగా. సో చక్కగా గొడవ చేయకుండా తనే పెట్టుకునేది. తనకి బాగా ఎక్కువగా ఉంది, అందుకని నేను పొద్దున సాయంత్రం 2 times పెట్టాను. నైట్ టైం కూడా పెడితే వాళ్ళకి పడుకునే ముందు అలా పెట్టారు అంటే ఒక 1/2 hour ముందు వాళ్ళకి నోస్ అనేది ఫ్రీ అవుతుంది. సో కారటం అనేది తగ్గుతుంది కాబట్టి వాళ్ళు హాయిగా పడుకుంటారండి, రిలీఫ్గా ఉంటుంది వాళ్ళకి. సో నేజల్ డ్రాప్స్ కూడా ఉంటాయి వాళ్ళకి. ముక్కు బాగా కారుతున్నప్పుడు అది ఆగుతుంది అనమాట, డ్రాప్స్ కనుక వేసాము అంటే. ఇది తెలుసు కదా మీకు, ఆల్రెడీ మీకు చూపించాను నేను, నా వీడియోస్లో ఉంటుందన్నమాట ప్లేలిస్ట్లో. సో డెర్మకామ్ లోషన్ అండి. తనకు అక్కడ దోమ కుట్టిందంట, తనకి దురదగా ఉందంట, అందుకని చెప్పేసి రాయమంటే రాస్తున్నాను. యాక్చువల్గా అక్కడ తనకి ఏం లేదు, కాకపోతే చక్కగా బుద్ధిగా పెట్టించుకుంటుంది కదా అని చెప్పేసి నాకు నచ్చి నేనే
తను మమ్మీ రాయి మమ్మీ అంటే ఇంకా తనకి రాస్తున్నాను అనమాట నేను అక్కడ. సో మనం అది స్కిన్ మీద వేసి రబ్ చేస్తూ ఉంటే కనుక అది పెనిట్రేట్ అవుతుందండి స్కిన్లోకి. సో దట్ వాళ్ళకి ఇచ్చింగ్ అనేది వెంటనే తగ్గిపోతుంది. దోమలు కుట్టినా ఏమన్నా స్కిన్ ఎలర్జీస్ వచ్చి వాళ్ళకి దద్దులు లాగా వస్తాయి కదా, సో అప్పుడు కూడా ఇది అప్లై చేసేసి కాసేపు ఒక 2 to 3 minutes మసాజింగ్ లాగా రుద్దుతూ ఉంటే అది వెళ్ళి లోపలికి స్కిన్లోకి వెళ్ళి వాళ్ళకి దురద అనేది తగ్గిస్తుంది, వెంటనే రిలీఫ్ వస్తుంది అనమాట. సో ఇది వచ్చేటప్పటికే 168 రూపీస్ అండి. ఇది డెర్మోకామ్ లోషన్ అనమాట. వాళ్ళకి ఏమి సైడ్ ఎఫెక్ట్స్ ఏమీ ఉండవు దీనివల్ల, పిల్లలకి రాసుకునేదే మంచిదే ఇది మాత్రం. సో చక్కగా మెడిసిన్ అంతా అయిపోయేదాకా పెట్టించుకుందండి. ఈలోపు నాకు మా ఆరుష్ గడు సెరిలాక్ తింటూ వాడు ఏడ్చి వచ్చేసాడనమాట. వాడు వాకర్లో వేస్తే తిరుగుతాడు. సో తెలుసు కదండి, పిల్లలది వెంటనే స్ప్రెడ్ అయిపోతుంది. తనకి జలుబు ఫీవర్ ఉంది కదా, నెక్స్ట్ డే వీడికి కూడా వచ్చేసింది అనమాట. చూసారా నా స్కిన్ అయితే గ్లోయిగా ఉంది, ఎందుకంటే అది రైస్ క్రీమ్ ఉంది కదా, నేను మీకు చూపించాను నిన్నటి వీడియోలో, అదైతే అప్లై చేసుకుంటున్నాను. సో తెల్లగా అయితే రాలేదండి, గ్లోయిగా ఉంది స్కిన్ అనేది, స్కిన్ మెరుస్తూ ఉంది అనమాట. సో అది చూసారా, వాడైతే పాపం మూతి కూడా తుడవలేదు, ఇంకా వాడు తింటమే అవ్వలేదండి సెర్లాక్, అలాగే వచ్చేసాడు ఏడుస్తూ. అలా ఉందన్నమాట వాడు. సో మనం ఎలా జాగ్రత్తగా తీసి జాగ్రత్తగా పెట్టుకుంటే అంత మంచిగా ఉంటుందండి, లేదంటే పాడైపోతూ ఉంటాయి అన్నమాట. సో చూసారు కదా, ఆ లిక్విడ్ అనేది వేసాను కదా నేను రెస్ప్యూలు, అదంతా కూడా నీట్గా అది అయిపోయిన తర్వాత దాన్ని డ్రింకింగ్ వాటర్ ఉంటుంది కదా దాంతో క్లీన్ చేసేసి చక్కగా తుడిచేసి ఆరపెట్టేసి తర్వాత లోపల పెట్టుకుంటున్నాను అనమాట నేను. లేదు అంటే మీరు అలా తుడవకుండా పెడితే నెక్స్ట్ ఒక 2 ఇప్పుడు ఇంకా యూస్ చేయలేదు అంటే దాని మీద పౌడర్ లాగా వచ్చేస్తుందండి, ఫామ్ అయిపోతుంది. ఆ మెడిసిన్ అనేది అలాగే ఉంటుంది కదా, అందుకు. సో నీట్గా వాష్ చేసి క్లీన్ చేసేసుకొని ఆ ట్యూబ్స్ మెడిసిన్స్ అన్నీ కూడా జాగ్రత్తగా దాంట్లోనే పెట్టేసుకుంటాను. నిస్సికి వచ్చేటప్పటికే డీటస్ అని ఒకటి మెడిసిన్, ఇది నేజల్ డ్రాప్స్ అండి, 1 to 6 years అని రాసి ఉంటుంది మనకి ఆ డబ్బా మీద. సో అది ఒకటి వాడతాను. ఇది ఒకటి ఏమంటే మమ్మీ చెప్పారు, ఇది ముద్ద కర్పూరం తెలుసు కదా, కొబ్బరి నూనెలో ఈ ముద్ద కర్పూరం వేసి వాళ్ళకి గుండెల మీద నుంచి కిందకి స్టమక్ మీదకి గనక వేసి రుద్దుతూ ఉన్నాము అంటే వాళ్ళకి జలుబు అలాంటిది ఏమన్నా గుండెలకి నెమ్ము అలాంటిది ఉంటే కూడా నెక్స్ట్ డే మార్నింగ్కి వాళ్ళు మోషన్ పాస్ చేసినప్పుడు వచ్చేస్తుంది అనమాట, ఫ్రీ అవుతుంది వాళ్ళకి. సో నేనైతే ఇక్కడ ఒకటి గంట లాంటిది తీసుకున్నాను, కొంచెం కొబ్బరి నూనె. ఈ కొబ్బరి నూనె వేడవ్వాలండి, బాగా వేడెక్కిన తర్వాత స్టవ్ ఆఫ్ చేసేసి పక్కన పెట్టుకొని అప్పుడు కర్పూరం అనేది వేసుకోవాలి. పైన వేసేస్తే అది పైకి బాగా వచ్చేస్తుందండి, ఫ్లేమ్ అనేది వచ్చేస్తుంది అనమాట, మంట వచ్చేస్తుంది అది. సో చూసారు కదా, ఇక్కడ ఈ కొబ్బరి నూనె అనేది బాగా వేడవ్వాలి. వేడైన దాంట్లో ఈ కర్పూరం ముద్ద కర్పూరం ఉంటుంది కదా దాన్ని నలక్కొట్టి దాంట్లో వేసుకుంటాను అనమాట. ఇదేంటంటే గోరువెచ్చగా ఉన్నప్పుడు పిల్లలకి రాయాలండి, మీరు రాస్తూ ఉంటే వాళ్ళకి ఫ్రీ అవుతుంది. ఇది ఎలా అంటే నేను అది వీడియో అయితే చూపించలేదండి ఇక్కడ, జస్ట్ వాళ్ళకి గుండెల మీద నుంచి ఆయిల్ మనం చేతితోటి తీసుకొని గోరువెచ్చటి ఆయిలే తీసుకొని గుండెల మీద నుంచి స్టమక్ మీదకి కిందకి లాగుతున్నట్టుగా కిందకి రబ్ చేసుకుంటూ రావాలి. అలాగే సైడ్స్ పక్కట ఎముకలకి, అలాగే వెనకాల వీపుకి. సో ఏమన్నా నెమ్ము అలాంటిది ఏమన్నా ఉన్నా కూడా వాళ్ళకి ఫ్రీ అయిపోతుంది అనమాట. మీకు తెలియకపోతే ట్రై చేయండి. చాలామంది తమలపాకు, ఆమదం ఇవన్నీ వేసి వాళ్ళకి వెనకాల వీపుకి ముందు గుండెలకి అంటిస్తారు కదా, అలా కూడా మంచిదే. కాకపోతే ఇది కొంచెం సింపుల్ అనమాట, వాళ్ళు ఆకులు అవి ఇవి ఉంచుకోరండి ఇప్పుడు చెప్పాలంటే. సో కాబట్టి ఇది ట్రై చేసి చూడండి. ఇప్పుడు ఆ వేడి మీద కర్పూరం వేసా కదా అది కరిగిపోతుంది, ఇంకా అది తర్వాత తీసి అప్లై చేస్తానన్నమాట. నెక్స్ట్ రోజు వచ్చేటప్పటికే ఆరుష్కి కూడా జలుబు చేసేసింది, వాడికి ఫీవర్ వచ్చేసింది. ఇంకా వెంకటేషే తనకి ఆవిరి పెడుతున్నాడు. సో మాస్క్ కంపల్సరీ అయితే కాదండి, పిల్లలైతే మాస్క్ అయితే ఉంచుకోరు. సో నేను వచ్చేటప్పటికే ఇక్కడ సో ఇంకా వీడికి మాస్క్ అనేది లేకుండానే జస్ట్ చేతితోటి వాడు తల అటు ఇటు తిప్పుతూ ఉంటాడు కాబట్టి పట్టుకొని పెట్టేయడమే అనమాట.
వీడికి చూసారా నేను ఇక్కడ ఎన్ఎస్ బాటిల్ అది కూడా యూజ్ చేశాను. సో ఇదొకటి. డ్యూలిన్ రెసిపీలో వచ్చేటప్పటికి హాఫే వేసానండి, హాఫ్ డ్యూలిన్ రెసిపీలు. అలాగే ఎన్ఎస్ వచ్చేటప్పటికి ఒక 10 డ్రాప్స్ అలా వేసుకున్నాను. సో వాళ్ళకి ఏంటంటే బ్లాక్ అయిన నోస్ అంతా కూడా ఫ్రీ అవుతుంది. ఆవిరి పెడితే కొంచెం వాళ్ళకి ఫ్రీగా గాలాడుతుంది అనమాట. వీడికైతే బాగా ఎక్కువ వచ్చేసిందండి. పిల్లలు ఉంటే అంతే, వెంటనే స్ప్రెడ్ అయిపోతుంది. నిస్సిది తుమ్ముతూ అలా ఉంటుంది కదా, పాపం అప్పటికి తను చెయ్యి అడ్డు పెట్టుకునేది నిజం చెప్పాలి అంటే. కానీ వెంటనే వచ్చేసిందండి వాడికి కూడా. వాడికి ఫీవరు అలాగే జలుబు. ఇంకా వాడి సిరప్లు వేరే ఉంటాయి కదా, వాడికి సిరప్ బేబీ వెయిట్ని బట్టి మనకి డ్రాప్స్ అనేది చెప్తాం కదా. సో బేబీ వెయిట్ని బట్టి డ్రాప్స్ అనేది వేసుకోవాలి. అలాగే నాజల్ డ్రాప్స్ అనేవి కూడా వేసుకోవాలన్నమాట. ఇక్కడ వీడిది వచ్చేటప్పటికే ఫ్లూ కోల్డ్ డ్రాప్స్ నేను వాడేది. అలాగే స్ప్రే అనమాట, సెలైన్ వాటర్ది స్ప్రే ఉంటుంది అది. సో ఇవి 2 వాడతాను. సో మీకు కనుక ఈ చిన్న వీడియో కనుక నచ్చితే తప్పకుండా లైక్, షేర్ అలాగే కామెంట్ కూడా చేయండి. మీకు ఎలా ఉన్నది, మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్లో అడగండి నన్ను. సో తప్పకుండా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ అండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. టేక్